มื้อนี้ก็สิมายามไซกุ้งที่ใส่ไว้นะครับ ใส่ไว้หลายมื้อละ บ่ได้มายามจักเทื่อ ทางลงฝั่งคลองก็ชันๆ พี่น้องเอ้ย หินแห่ มื่นเด้ มื่นล้มหลายเทื่อล่ะ ใส่ไว้ บ่ได้มาเบิ่งจักเทื่อ เพราะว่าหน้าหนาว กุ้งมันบ่ค่อยเข้า ธุรกิจไซกุ้งในฝั่งคลองนี่ แข่งขันกันสูงเลยพี่น้อง เฮาถูกลักไซกุ้งไปสองหลังล่ะ คือสิไปขัดขาผู้มีอำนาจ ผลประโยชน์ของเจ้าถิ่นเขามั้ง ตัวนี้ก็ถิ่มไว้จนฝุ่นจับไซกุ้งหมดล่ะ มันบ่ค่อยเข้าปานใดช่วงนี้ มันหนาวคัก สูตรหัวอาหารก็ต้องขอบคุณเพื่อนหนุ่ยนะครับ ที่ให้บอกสูตรมา เพราะว่าเฮาออกจากงานมาเนาะ เฮาก็บ่มีรายได้ เฮาก็ต้องหาอยู่หากินแบบชาวบ้านนี่ล่ะ เบิ่งติล่ะ ถูกงู ตายจนเปื่อยคาไซกุ้ง ก็ไซนี่ค่อนข้างจะ แต่ก่อนนะ ก่อนหน้านี้ค่อนข้างจะถูกหลาย หลายกว่าทุกอัน เฮาก็เอาปริมาณเนาะครับ เอาด่างละเล็กด่างละน้อยเนาะ พอรวมๆ กันหลายด่าง มันก็ได้หลายเองครับ มันก็พอผ่อนค่าอาหารเฮาได้หลายเติบอยู่เดะ เพราะว่ามันบ่ได้ลงทุนหยังหลายนะครับ ใส่แล้วก็เอาไปแปรรูปอย่างอื่นได้หลายอย่างอยู่ เฮ็ดปลาน้อยกุ้ง หรือว่าสิเฮ็ดกุ้งเต้นก็แซ่บดีคือกัน ประมาณนี้นะครับ